เดินทางเลยครับ ปาดมานำกันเบิดเลยครับนี่ พ.ส. ครับ พี่เบิ้ลก็สิไปน่านบ่ พี่เบิ้ลไปน่านพิษณุโลก ไปเช็คไปก่อน โชคดี โชคดี พี่เบิ้ล บ๊ายบาย บ๊ายบาย ครับ สู้ๆ นะลูก ผ่านไปให้ได้ทุกเรื่องทุกราว ตลกอย่าเอาตัดออกความตลก เอาความจริงใจ เบอร์ เดี๋ยวจะไป พี่แอน โชคดี พี่บอย อันนี้ไปลงอุดร ครับ อุดรเหมือนกัน ครับ พ่อเอ๊ะ อุดรเหมือนกันครับ อ้าว ไปอุดรนำกัน ครับ นี่ขอนแก่น พ.ส. ขอนแก่น ไปนำกันบ่นี่ ขอนแก่นแล้ว ไปนำกันนี่แล้ว มากับว่านำกัน เมียกับเมียนำกันตัว พระอาจารย์ดาว พ่อดาวบ่ลง บ่ลงหรอก ปลอดภัยครับ ไป ไป ไปพี่ โชคดีครับ ไป ไป พ่อเอ๊ะ เอ๊ะ พ่อเอ๊ะ เอ๊ะ ไปทางไหนบ่นี่ พ่อเอ๊ะ เอ๊ะ อินดี้อีกแหละ พ่ออายุค่ะ พ่อสิไปไสล่ะบัดนี้ พ่อไปทานอาหารบ่ เด็กน้อยหิวข้าวบ่นะ เด็กน้อยหิวข้าว ไปกินหน้าเกตเนาะ เออ ไป ไป สบาย แต่ว่าตอนนี้จักโมงเนาะ พี่บอยเพิ่นไปอุดร พุ่นน่ะ เพิ่นหิวข้าวพุ่นน่ะ เพิ่นหิวข้าวอะ ไปจักโมงนี่ เด็กน้อย จักโมงแล้ว ไปแล้ว แล้วสิไปกินพุ่นละ เครื่องออก 5 โมง 40 จะไปกินข้างบนไหมล่ะพ่อ เออ ป้า ป้าไปกินข้างบน ไปกินตำปลาข้างบนพ่อปะ บอกเขา บอกเขากินมันจั่งแซ่บปะ เอาเลย ป้า ป้า มันอยู่ด่ากันอยู่บัดนี้ ไปกินปะ มาอีกแล้ว โอ้ นี่เด้ พ่อดาเพิ่นบอกแต่ในรายการแล้ว เรื่องตำส้ม ตำส้ม ส้มตำ โอ้ ถ้าเป็นส้มตำ แซ่บทุกคน นัว แซ่บลึก เย้ เราเสร็จแล้วรายการของเราไว้ด้วย แต่ว่าตอนนี้ ยังไม่รู้หรอกครับว่าใครจะได้ แต่ว่าถือว่าเป็นกำลังใจให้กันสี่ทีมเนาะพ่อเนาะ ผู้ใดได้ก็ดีใจนำคือเก่านั่นแหละ ครับ ถือว่าเป็นเกม เป็นรายการ เออ ครับ พ่ออีหลีบ่ พ่อเว้าน้ำลายอีหลีเลย แม่นบ่ วันที่ 13 นี่ 13 มันคืออะไร นี่ล่ะ นี่ล่ะ บอกพ่อ ว่า พ่อเบิ้ล แม่น เว้าแล้ว นี่น่าสิไปอีหลี เดี๋ยวไปเช็คคิว น่าสิไปอีหลีบ่ แม่น แม่น เพิ่นจะไปเช็คคิวข้างเทิงแม่พ่อ หม่องเฮาไปกินนี่ ทุกเที่ยเนี่ย ชั้น 2 เลย บ่ได้ใช้ง่ายเลย บ่ได้ใช้ง่ายดอกบัดนี้ กินอะไรเอ่ย เราจะกินอะไรเอ่ย อุ๋งอิ๋งหิวอะไร อุ๋งอิ๋งอยากกินหยัง โอ้ ส้มตำ ส้มตำ มื้อเช้าเพิ่นกินก๋วยเตี๋ยว เช้ากินก๋วยเตี๋ยว พี่มอนกินอะไรเมื่อเช้านี่ เมื่อเช้ากินข้าวไข่ดาวค่ะ คั่วกลิ้งเผ็ดๆ กินส้มตำกับก๋วยเตี๋ยว โอ้ย ว้าว จักทางเบิดเด้อเดี๋ยวนี้ ดอนเมืองนี่ สุดยอดว่ะ ย่างก่อนหมู่เลยไหม ขับผ่านไปหน้าได้เดี๋ยวนี้ เออ ย่างดึกหนาก่อนหมู่เลยไหม หลาถามพ่อดาแม่ เฮ้ย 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 ผิดทางเลย ขอบคุณทุกกำลังใจด้วยครับเด้อ ที่มอบให้เนาะ นะครับ เฮาบินเท่าใดก่อน จักโมงก่อน บิน 5 โมง 45 5 โมง 45 ครับ ขอบคุณทุกกำลังใจนะครับ ที่มอบให้เนาะ ครับ แล้วก็ขอบคุณอาจารย์สายันเศร้าครับ ที่มาซอย ตอนนี้ก็หาทางแก้ไข พูดคุยกับเสี่ยนนท์ เป็นกำลังใจให้พ่อนนท์นะ เป็นไงพ่อรถอ่ะ อาการมันเป็นย้อนหยังเหรอ มาจากไสก่อน เหตุการณ์ เดี๋ยว ว่าได้เบิ่งเฟซ เบิ่งเฟซ ได้ยินแต่บอสโจบอกอยู่ดิ นี่แหละ เพราะว่าอุบัติเหตุเนาะ จักสิว่าไงเนี่ย บ่อยากให้เกิด เออ เดี๋ยวจังสิ เนี่ยบ่อยากให้เกิด เออ มันเกิดขึ้นมาแล้วก็โชคดีว่าบนร่างกายหรือชีวิตเฮาปลอดภัย ที่ชีวิตลูกทีมปลอดภัย โอ้ย เสียงกลางสี่ห้าตู้นี่ใส่บ่ได้เลย พะนะ แตก สั่งใหม่เลย นนท์สั่งใหม่เลย โอ้ย มันคว่ำธรรมดาแล้วมันพลิกจั่งใด ก็คว่ำเลยแล้ว คว่ำเลยติ เอาหมอนอิงลูก เอา มา ฮอดแล้ว จังได๋จังหันกลับมาเอาเงินนำ เนาะ คือย่างก่อนหมู่ว่าสิ เอาแม่นใครจับเพิ่น จ้า สวัสดีครับ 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 โอ้ เขาถ่ายได้ไหม เก่าทีแล้ว เอา เออ เขาคือว่าแบ่งไง ไม่มี เอาแบ่งหน่อยมาให้เนี่ย โอ้ สุภาพ โอ้ย ใส่หันเบิดทน พี่หมอน เอาจับดึงออก จ้า พ่อมา พ่อสอมานำนี่ พ่อสอมานำกันเฮา ครับ ครับ พี่หมอนอีก 100 หนึ่ง พี่หมอนกี่บาทมั่ง เอาอีกแน่ อีกรูปหนึ่ง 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 เดี๋ยว เดี๋ยว ครับ ขอบคุณครับ ติดตามน้องตลอดเลย โอ้ ดีเลยครับ ได้จ้า มาเอานะ โอ้ ดอนเมืองแตกครับนี่ สนามบินแตก คนน่ะ พอมานำกัน ศิลปินดารามาครบยก แฟนๆ ก็ซอยกัน มาเดี๋ยวพี่ขอถ่ายรูป ไป พี่อยู่ออสเตรเลีย พี่ติดตามน้อง โอ้ อยู่ออสเตรเลีย เพิ่งได้เห็นน้องเขาตัวเป็นๆ ครับ เพิ่งเห็นน้องตัวเป็นๆ คนไทยที่ออสเตรเลียเขาพูดถึงน้องมากเลยค่ะ สุดยอดมาก สุดยอดมาก ให้แม่ชมมัน ครับ ว่าโจถ่ายคู่กับน้องได้ไหมคะ สาม ได้ครับ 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 หนูติดตาม นี่มาคอนเสิร์ตเหรอคะ มารายการหมอลำไอดอลครับ ค่ะ ขอบคุณครับ ขอบคุณครับ ไป อยากหยัง ตำปลา ไป ตำปลาแล้วก็แคบหมูแซ่บ ๆ มารอบที่สาม พ่อเอาข้าวไหมจ๊ะ หรือว่าเอาขนมจีน ขนมจีนแบบไหน ขนมจีนเปล่า อ๋อ หรือว่าเอาแต่ เฮ้ย ซื้อก๋วยเตี๋ยวว่ะ พ่อก็อยาก เออ นั่นแหละ เอา ขอบคุณทุกกำลังใจครับพี่น้องครับ เดี๋ยวกินข้าวก่อนที่สิเดินทางนะครับ เอาแคบหมู เด้อ เดี๋ยวคลิปหน้าพ้อกันใหม่ครับ ฝากท้ายคลิปนำครับ คลิปนี้ครับ พ่อโจกับอุ๋งอิ๋งอยากขอฝากลำเพลินออนไลน์ ส่งท้ายปีเก่าต้อนรับปีใหม่ เสดิร์ดปีนี้ยันปีหน้าครับ เข้ากลุ่มได้เลยครับพี่น้องครับ 9 วัน 9 คืน ราคา 999 บาท 999 บาทครับพี่น้องครับ ศิลปินรับเชิญก็มี พี่แมนมณีวรรณ พี่แมนมณีวรรณ สีมายอน วันวัน ใส่จุดเผ็ดฟ้อน ฟ้อนหวานหวานครับ พระเอกอินซี่อีสานเก่าครับพี่น้องครับ พี่แมนมณีวรรณครับ ตอนนี้ยังหนึ่งมาแรงนะครับ ยังเป็นศิลปินหนึ่งมาแรงในประเทศไทยในตอนนี้เลยนะครับ โคเวอร์ยืนหนึ่งเป็นเขายืนมองไม่น้องกับอีกคนหนึ่งครับ ลุงเพชร ละกา แม่เดือนเพ็ญ อำนวยพรค่ะ อีกผู้หนึ่งครับพี่เพชรรัตน์ งวดที่แล้วเพิ่นมาใส่สุดเผ็ด งวดนี้เพิ่นสิมาเฮ็ดหยังให้พี่น้องเบิ่งครับ แล้วก็อีกคนครับ เดือนเพ็ญ อำนวยพร มืออ่อนๆ ฟ้อน ฟ้อนหวานๆ หวานๆ ฟังเพลง ฟังลำเพลินไปนำกันค่ะ ส่งท้ายปีเก่าต้อนรับปีใหม่ครับพี่น้องครับ ถ้ามื้อใดบ่มีศิลปินรับเชิญราคา 190 บาทค่ะ 119 บาท หยอกหยอก ราคา 119 บาทนะครับ วันไหนที่ไม่มีศิลปินรับเชิญ วันไหนที่มีรับเชิญก็คือ 129 บาท นั่น ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ เงื่อนไขเดิม บัญชีเดิมครับ ขอกำลังใจเด้อพี่น้องครับ แต่ก็อย่าลืมนะคะพี่น้อง วันที่ 26 ปล่อยเพลงน้องอุ๋งอิ๋งลำเพลิน โอ้ย น้องอุ๋งอิ๋งลำเพลิน เอาไปเชียร์ไปใส่ น้องอุ๋งอิ๋งเพชรบ้านแพงค่ะ กับผลงานเพลง ยืนหนึ่งนะเขายืนเมาแม่น้องค่ะ ฝากติดตามเด้อค่ะ แล้วก็ฝากเชียร์ วันที่ 24 เพลงพี่วัด เด้อ เอาบ่แฟนสิเป็นให้วันที่ 26 อุ๋งอิ๋งเพชรบ้านแพง แต่ว่าพี่น้องครับ แล้วก็เราจะโชว์ใหม่ ปรับโชว์ใหม่ สามเพลงรวด นี่ ปรับแล้วเพลงอุ๋งอิ๋งอีก ยืนหนึ่งแม่เขายืนเมาแม่น้อง รวมหมดเป็นสี่เพลงหมดเลยครับ ช่วงคอนเสิร์ต ทั้งช่วงคอนเสิร์ต ทั้งช่วงอุ๋งอิ๋งอีก รีบเข้ากลุ่มได้เลยครับ พร้อมกับศิลปินรับเชิญอีก โอ้โห งานนี้สุดคุ้มสอดแจ้งแทบทุกคืนเลยครับ ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ อย่าลืมเข้ากลุ่มครับ 999 บาท เหมาไปเลยครับ